నొప్పి మాయం సర్జరీ దూరం ఆపరేషన్ లేకుండా మోకాళ్ల నొప్పులకు ఆధునిక చికిత్స ప్రాణ పెయిన్ క్లినిక్. నమస్కారం. ఐ డ్రీమ్ ప్రేక్షకులకి స్వాగతం. నేను డాక్టర్ చావా ఆంజనేయులు, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్ని. నేను హైదరాబాద్లోని బేగంపేటలో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలకి, మెయిన్గా నేసల్ ఎలర్జీ, సైనసైటిస్ ప్రాబ్లంకి, పిల్లలు ఎడినాయిడ్ టాన్సిల్ ప్రాబ్లమ్స్కి, అలాగే వాయిస్ ప్రాబ్లమ్స్కి, అలానే చెవికి సంబంధించిన వినికిడి సమస్యలు కావచ్చు, టిన్నిటస్ కావచ్చు, వర్టిగో ప్రాబ్లమ్స్కి అన్ని రకాల టెస్టులు, ట్రీట్మెంట్ విధానాలు ఇక్కడ అందుబాటులో ఉన్నాయి. ఇప్పుడు గురక అనేది పెద్ద సమస్య అయిపోయిందండి. అంటే ప్రపంచం మొత్తం, ఇట్ ఈజ్ నాట్ ఓన్లీ ఇండియా, డెవలప్డ్ కంట్రీసు, డెవలపింగ్ కంట్రీసు, అన్డెవలప్డ్ కంట్రీస్ అన్నిట్లోనూ ఈ గురక అనేది చాలా సమస్యగా మారింది. ఈ గురక నుంచి చాలామందికి హెల్త్ మీద కూడా ప్రాబ్లమ్స్ పడుతున్నాయి అన్నమాట. హెల్త్ మీద ఎఫెక్ట్స్ పడుతున్నాయి. ఓల్డెన్ డేస్లో గురక అనేది సాధారణంగా ఓల్డ్ ఏజ్లో వచ్చే ఎల్డర్ పీపుల్లో సమస్య అనుకునేవాళ్ళు. దానివల్ల వాళ్ళకి ఎలాంటి నష్టం జరగకపోయినా చుట్టుపక్కల ఉన్న వాళ్ళకి నిద్ర డిస్టర్బ్ అయ్యేది. కానీ ఇవాళ ఈ గురక సమస్య పిల్లల్లోనూ, మధ్య వయసులోనూ, ఓల్డ్ ఏజ్లోనూ అందరిలోనూ ఉంటుంది. పిల్లల్లో వచ్చి మూల కారణం ఏంటంటే టాన్సిల్లు, ఎడినాయిడ్, హైపర్ట్రోఫీ. 15 సంవత్సరాలు దాటిన వాళ్ళలో మెయిన్ కారణం ఏంటంటే దీనికి ఒబేసిటీ, బాగా వెయిట్ ఎక్కువగా ఉండటం, ఫిజికల్ యాక్టివిటీ తగ్గటం. అంటే ఒబేసిటీ అండ్ ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ రెండు కూడా ఈ గురక సమస్యకి కారణాలు అవుతాయి అన్నమాట. ఇప్పుడు పిల్లల్లో ఏమవుతుందంటే వైరల్ ఇన్ఫెక్షన్స్ ఎక్కువ ఉండటం వలన, పొల్యూషన్ కూడా ఎక్కువ ఉండటం వలన ఈ టాన్సిల్, ఎడినాయిడ్ సమస్యలు వస్తున్నాయి. ఈ సమస్యలు అనేవి సాధారణంగా మందులతో తగ్గట్లేదు. ఎందుకంటే పిల్లలు స్కూల్కి వెళ్ళేటప్పుడు కానీ, స్కూల్లో ఉన్నా, ఇంటికి వచ్చినా కూడా ఎప్పుడు ఈ పొల్యూషన్ తోటి పొల్యూషన్కి ఎక్స్పోజ్ అవుతూ ఉంటున్నారు. డిఫరెంట్ పొల్యూటెంట్స్, అది ఇంట్లో ఉండే డస్ట్ మైట్స్ కానీ, లేదంటే హౌస్ డస్ట్ కానీ, అలానే రోడ్డు మీద వెళ్ళేటప్పుడు కార్బన్ పార్టికల్ వెహికల్ పొల్యూషన్ కానీ, ఇలానే ఇండస్ట్రీస్ ఉంటే దానికి సంబంధించిన ఇండస్ట్రియల్ పొల్యూషన్ నుంచి కానీ పిల్లలు బాగా ఎక్స్పోజ్ అవుతున్నారు. దీనివల్ల టాన్సిల్, ఎడినాయిడ్, హైపర్ట్రోఫీ అయిపోయి రికరెంట్ ఇన్ఫెక్షన్స్ వస్తున్నాయన్నమాట. అంటే రికరెంట్ ఇన్ఫెక్టెడ్ ఎడినో టాన్సిల్లైటిస్ విత్ హైపర్ట్రోఫీ అంటాం. దీని నుంచి ఇప్పుడు సాధారణంగా గురక సమస్య ఉంటుందన్నమాట పిల్లల్లో. ఈ టాన్సిల్, ఎడినాయిడ్ని మనం మెడిసిన్స్తో తగ్గటం కష్టం అవుతుందన్నమాట ఇప్పుడు. ఎందుకంటే పిల్లలు కంటిన్యూస్గా పొల్యూషన్కి ఎక్స్పోజ్ అవుతున్నారు, వైరల్ ఇన్ఫెక్షన్స్కి ఎక్స్పోజ్ అవుతున్నారు. దానివల్ల వాళ్ళకి మందులు ఇచ్చినప్పుడు తగ్గుతుంది, మళ్ళీ ఒక 10-15 రోజులు మళ్ళీ ప్రాబ్లం వస్తుందన్నమాట. సో టాన్సిల్, ఎడినాయిడ్ సర్జరీ చేసినట్లయితే వీటి ఎఫెక్ట్స్ దాని మీద తగ్గుతాయి. పిల్లలకి బ్రీతింగ్ అనేది చాలా బాగుంటుంది, గురక తగ్గుతుంది, మౌత్ బ్రీతింగ్ తగ్గిద్ది, వాళ్ళ ఫిజికల్ యాక్టివిటీ తగ్గిద్ది. లాంగ్ టర్మ్ ప్రాబ్లమ్స్ ఎస్పెషల్లీ హార్ట్ మీద కార్డియోమయోమెగలే అంటాం. ఈ కార్డియోమెగలే కానీ, పల్మనరీ హైపర్ టెన్షన్ కానీ, అదర్ హెల్త్ సైడ్ ఎఫెక్ట్స్ కూడా ఈ గురక నుంచి, పెథలాజికల్ స్నోరింగ్ నుంచి వచ్చే ఈ ఇష్యూస్ కూడా తగ్గిపోతాయి అన్నమాట. మిడిల్ ఏజ్కి వచ్చినట్లయితే సాధారణంగా ఈ గురక అనేది ఇప్పుడు ఒబేసిటీ, ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ అండి. చాలామంది ఏంటంటే వర్క్ చేస్తూ ఉంటారు సిట్టింగ్ పొజిషన్లో ఆర్ రిలాక్స్డ్ పొజిషన్లో. దాంతోపాటు ఈ ఓవర్ ఈటింగ్ అనుకోండి, లెస్ ఫిజికల్ యాక్టివిటీ అనుకోండి, రెండింటి నుంచి కూడా ఒబేసిటీ బాగా ఎక్కువ అవుతుంది. ఈ ఒబేసిటీ ఉన్నోళ్ళు, ఎస్పెషల్లీ కొంచెం షార్ట్ ఉన్నోళ్ళలో వాళ్ళకి థిక్ నెక్ ఉంటుంది అన్నమాట. దాన్ని షార్ట్ థిక్ నెక్ అంటాం. ఈ షార్ట్ థిక్ నెక్ ఉన్నోళ్ళలో ఈ గురక సమస్య అనేది చాలా ఎక్కువగా ఉంటుందన్నమాట. ఈ షార్ట్ థిక్ నెక్ ఉండటం వలన వాళ్ళు పనుకున్నప్పుడు కూడా ఆ ఫ్యాట్ అనేది మనకు పోస్టర్ ఫారెంజియల్ వాళ్ళు ఎక్యుములేట్ అయిపోయి, దాంతోపాటు అక్కడ ఫ్లూయిడ్ ఎక్యుములేట్ అయ్యి ఈ గురక సమస్య చాలా ఉంటుందన్నమాట. వీళ్ళకి ఈ సివియారిటీని బట్టి గురకతో పాటు స్లీప్ డిస్టర్బెన్స్ రావటం, బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గి ఒక్కోసారి చెస్ట్ పెయిన్ రావటం, న్యూరలాజికల్గా డిస్టర్బెన్స్ కావటం, స్లీప్ డిస్టర్బెన్స్ అవుతుందంటే డీప్ స్లీప్లోకి వెళ్ళరు అన్నమాట.
సాధారణంగా వీళ్ళల్లో ఈ ఒబేసిటీ తగ్గి ఫిజికల్ యాక్టివిటీ ఇంప్రూవ్ చేసుకున్నట్లయితే వాళ్ళకి గురక సమస్య అనేది చాలా ఒకటి తగ్గిపోతుంది. అతి తక్కువ మందిలో ఎవరికైనా ముక్కులో ప్రాబ్లం అంటే ముక్కులో బోను వంకర అంటాం, కండ సైజు పెరగటం, టర్బినేట్ హైపర్ట్రోఫీ అంటాం, అలానే ఎపిగ్లాటిస్ ప్రాబ్లం, ఓవర్ హ్యాంగ్డ్ ఎపిగ్లాటిస్ అంటాం. ఇలాంటి వాళ్ళలో మటుకి ఈ గురక సమస్యగా మనం వెయిట్ తగ్గినా కూడా తగ్గదు. అలాంటప్పుడు మటుకు మనం వాళ్ళకి ఈ ముక్కులో ప్రాబ్లం ఉంటే దాన్ని సెప్టోప్లాస్టీ, టర్బినోప్లాస్టీ, అలానే పాలిప్స్ ఉంటే పాలిపెక్టమీ చేయాలి. అలానే గొంతుకు సంబంధించి ఎపిగ్లాటోప్లాస్టీ, ఊలోప్లాస్టీ, లేటరల్ ఫెరింగోప్లాస్టీ, యూజువల్గా దీన్ని ఏమంటే ఊలోపాలటో ఫెరింగోప్లాస్టీ సర్జరీ అంటన్నమాట. ఈ సర్జరీలు చేసినట్లయితే వాళ్ళకి బ్రీతింగ్ ఇంప్రూవ్ అయ్యిద్ది, స్లీప్ డిస్టర్బెన్స్ కూడా ఉండదన్నమాట. సో సాధారణంగా సర్జరీ చేసి వీళ్ళకి వెయిట్ని కంట్రోల్లో ఉంచుకోమన్నట్లయితే మనకి ఈ గురక సమస్య తగ్గిద్ది. ఓల్డ్ ఏజ్లో గురక వస్తున్నట్లయితే ఎస్పెషల్లీ గొంతులో కొద్దిగా నొప్పి ఉన్నా కూడా మనం క్యాన్సర్ను సస్పెక్ట్ చేయాల్సి వస్తుందన్నమాట. హైపోఫెరింజియల్ క్యాన్సర్ కానీ, లెరింజియల్ క్యాన్సర్ కానీ, ఓరల్ క్యాన్సర్లు కానీ, ఎస్పెషల్లీ ఓరోఫెరింజియల్ క్యాన్సర్స్ అంటాం. ఇలాంటివి ఉన్నప్పుడు పేషెంట్కి బ్రీతింగ్ ప్రాబ్లము, దాంతోపాటు గురక రావటం, గొంతులో నొప్పి రావటం, తినటం ఇబ్బందిగా జరుగుతూ ఉంటుంది అన్నమాట. సో ఇలాంటి వాళ్ళు వీడియో లెరింగోస్కోపీ చేసుకునే ప్రాబ్లం ఏదైనా ఉందంటే వాటిని కరెక్ట్ చేసుకోవటం మంచిదన్నమాట. సో మెయిన్గా మనకి ఇక్కడ గురక రాకుండా చూసుకోవాలంటే వెయిట్ని కంట్రోల్లో ఉంచుకోవాలి, ఒబేస్ కాకుండా ఉండాలి. బాడీ వెయిట్ని కంట్రోల్ చేసుకుంటా మెడ గనక నార్మల్ థిక్నెస్ ఉన్నట్లయితే ఈ గురక సమస్య చాలా ఒకటి తగ్గిపోతుంది. దాంతోపాటు రెగ్యులర్ ఫిజికల్ యాక్టివిటీ, యోగా కానీ, మార్నింగ్ ఎక్సర్సైజ్, ఎస్పెషల్లీ కొద్దిగా వామ్ వెదర్లో చలిపోయి ఎండ వచ్చేటప్పుడు గోరువెచ్చటి ఎండ అంటాం. ఇలాంటప్పుడు కనుక మనం ఎక్సర్సైజ్ చేసుకున్నట్లయితే యూజువల్గా ఈ గురక అనేది ఈ వెయిట్ కంట్రోల్ ఉండి ఎక్సర్సైజ్ చేసుకుంటుంటే మనకి చాలా ఒకటి తగ్గిపోతుందండి. ఎవరికైనా అనటామికల్ ప్రాబ్లమ్స్ ఉంటే అది టాన్సిల్ హైపర్ట్రోఫీ కావచ్చు, ఎడినాయిడ్ హైపర్ట్రోఫీ కావచ్చు, డీవేటెడ్ నేసల్ సెప్టమ్ కావచ్చు, ఇన్ఫీరియర్ టర్బినేట్ హైపర్ట్రోఫీ కానీ ఉన్నట్లయితే వాటిని మనం ఎండోస్కోప్ ద్వారా, లేజర్స్ ద్వారా, కోయాబులేటర్ ద్వారా సర్జరీ చేసి వాటిని కరెక్ట్ చేసుకొని వాటిని ఇంప్రూవ్ చేసుకోవచ్చు. మీకు ఎవరికైనా గురక సమస్య ఉన్నా, బ్రీతింగ్ ప్రాబ్లం ఉన్నా హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించండి. అక్కడ అవసరమైన టెస్టులు చేసుకొని మీకు మెడిసిన్స్ ద్వారా కానీ, టిప్స్ ఇచ్చే ప్రికాషనరీ విధానం ద్వారా కానీ, ఎక్సర్సైజ్ ద్వారా కానీ మీకు ఆ గురక సమస్యను తగ్గిస్తారు.